హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు గ్యాడ్జెట్స్ అన్బాక్సింగ్. దిస్ ఈజ్ సుబాని వేముల. సో ఇవాళైతే నేను ఒక బాక్స్ అయితే ఉంది అమెజాన్ నుంచి ఆర్డర్ అయితే ఫ్లిప్కార్ట్ నుంచి అయితే ఆర్డర్ చేశాను. సో దాంట్లో ఏముంది ఎలాంటిది, దాంట్లో వచ్చిన మనకు ప్రోడక్ట్ ఏంటి, మనం ఏ ప్రోడక్ట్ని అయితే అన్బాక్స్ చేద్దాం అనేది నేనైతే అన్బాక్సింగ్ అయితే చేసి చూపిస్తాను. సో దాని గురించి ఫీచర్స్ మొత్తం నేను అన్బాక్సింగ్ అని చెప్తాను. నో మోర్, లెట్స్ గెట్ టు ద అన్బాక్సింగ్. ఓకే ఫ్రెండ్స్, బాక్స్ అయితే మనం అన్బాక్స్ చేసి లోపల అయితే ఏముందో చూద్దాము. ఓపెన్ చేసిన తర్వాత దాని గురించి అయితే మనం రివ్యూ ఇద్దాం. సో ఇది కంపల్సరీ నేను ఎలక్ట్రానిక్ ముందే చెప్తున్నాను. సో మీరైతే ఎక్స్పెక్ట్ చేయండి ఎంతవరకు ఎలా ఉంటుంది అని. ఇంత సన్న బాక్స్లో ఎంతవరకు వచ్చిన దాంట్లో ఏదైతే వస్తుంది అనేది మీరైతే సో చూడండి. ఓ మై గాడ్, ఇయర్ఫోన్స్ షాట్ ఇన్వాయిస్ అయితే ఉంది దీంట్లో మనకు వచ్చేసి. సో ఫ్లిప్కార్ట్ నుంచి అయితే ఆర్డర్ చేసిన వస్తువు ఇది. సో మన ఇన్వాయిస్లో చూసుకుంటే బోట్ RockerZ 335 లేటెస్ట్ బ్లూటూత్ హెడ్ఫోన్స్ అయితే అని చెప్పొచ్చు. లాస్ట్ మంత్ సెప్టెంబర్ 10th అయితే మనకి వీటిని లాంచ్ చేశారు, 9th అయితే. సో అప్పుడైతే చేశారు. సో దాన్ని అయితే నేను అన్బాక్స్ చేశాను. సో ఓవరాల్ ప్రైస్ అయితే దీని వచ్చేసి మనకి 1694 అయితే ఉంది. సో GSTలో వచ్చేసి మనకి 300 పడుతుంది, టోటల్ 999 అయితే పడుతుంది. కానీ దీని ఒరిజినల్ కాస్ట్ వచ్చేసి మనకైతే వాళ్ళు 25 వేశారు, 2500. బట్ దీని కాస్ట్ వచ్చేసి మనకి ఆన్లైన్లో తగ్గిపోతుంది, మనకి 2000కి అయితే ఇస్తున్నారు. ఇన్వాయిస్ తీసేసాక బాక్స్ అయితే మనకి ఇలా ఉంటుంది. సో ఇది వచ్చేసి మనకి ఎల్లో అండ్ బ్లాక్ కలర్ కాంబినేషన్లో అయితే వస్తుంది ఇయర్ టిప్స్తో పాటు. సో దీన్ని అయితే మనం ఎట్లా ఉంది ఏంది అని దీని కాన్ఫిగరేషన్ అయితే చూద్దాం. సో ఇక్కడైతే మనకి హైలైట్ ఏంటంటే బోట్లో మనకి దీంట్లో మెయిన్ ఫీచర్ మనకి కాల్కమ్ చిప్సెట్ అయితే ఇచ్చేసారు. దాంట్లో aptX HD అండ్ aptX అండ్ కాల్కమ్ CVC కాల్ నాయిస్ క్యాన్సిల్ ఐసోలేషన్ అయితే ఇచ్చేసారు దీంట్లో మనకి. సో ఇదైతే మనకి RockerZ ఇక్కడ లోగో అయితే ఇక్కడ మనకి RockerZ 335 అయితే ఉంది మనకి ఇక్కడ. సో వైర్లెస్ బ్లూటూత్ హెడ్సెట్స్ అని చెప్పేశాడు. సో ఇదైతే మనకి మొత్తం వచ్చేసి. సో దీన్ని అయితే మనం ఎట్లా ఉంది ఏంది అనేది చూసేద్దాము. సో మనకి ఇక్కడ ఓవరాల్ మనకి దీని మీద అయితే బాక్స్ మీద అయితే ఫ్రంట్ అయితే ఏం లేదు, ఓన్లీ చిప్సెట్ నుంచి హైలైట్ చేశాడు. రైట్ సైడ్ వస్తే ఏం లేదు, లెఫ్ట్ సైడ్ కూడా ఏం లేదు. సో టాప్ అండ్ డౌన్ అయితే మనకి టౌన్లో అయితే కొన్ని ఏమైనా ఉన్నాయి. సో ఛార్జింగ్ నార్మ్స్ అండ్ ప్రికాషన్స్ అయితే గైడ్లైన్స్ అయితే మనకి కింద అయితే ఇచ్చేసాడు. సో దాన్ని అయితే మనం నెగ్లెక్ట్ చేసేద్దాము. సో వెనకాల ఇచ్చిన మన హైలైట్స్ అయితే చూసుకున్నాం. సో అడ్వాన్స్డ్ బ్లూటూత్ 5.0 చిప్సెట్ అయితే ఉందని చెప్తున్నాడు. స్మూత్ ఇంటిగ్రేటెడ్ కంట్రోల్స్ అని చెప్తున్నాడు. టైప్ సి ఛార్జింగ్ కూడా వీళ్ళు ఏం చెప్తున్నారంటే 10 minutes ఛార్జ్ చేసి 10 hours వరకు మీరు మ్యూజిక్ని ఎంజాయ్ చేయొచ్చు. అలానే 40 minutes ఛార్జ్ చేసి 30 hours అయితే మ్యూజిక్ని మీరు ఎంజాయ్ చేయొచ్చు అని అయితే చెప్తున్నారు. సింగిల్ ప్రెస్ వాయిస్ అసిస్టెన్స్ మనకి ఇచ్చిన వాళ్ళ పవర్ బటన్తో సింగిల్ ప్రెస్లో వాయిస్ అసిస్టెన్స్ చేయొచ్చు. సో అలానే మనకి IPX5 స్ప్లాష్ అండ్ స్వెట్ రెసిస్టెన్స్ అయితే ఉంది. వాటర్లో కానీ మీరు సర్వైవ్ చేయొచ్చు, వాళ్ళ రైన్లో సర్వే చేసినా కానీ మీకైతే ఏం కాదు. లో పవర్ కన్సెప్షన్ చిప్సెట్ కూడా ఇచ్చేసారు వాళ్ళు. సో దాంతోపాటు మనకి ASAP ఛార్జ్ టెక్నాలజీ, 10 minutes ఛార్జ్, 10 hours అయితే మన 40 minutes ఫుల్ ఛార్జ్ అని చెప్పేసి అయితే అన్నారు. సో తర్వాత మనకి డిజైన్ మెటాలిక్ హౌసింగ్ కంట్రోల్ బాడీ అని చెప్పేసారు. మనకి హైగ్రేడ్ సిలికాన్ నెక్ బ్యాండ్, మనకి బ్యాండ్ అయితే మనకి సిలికాన్ వస్తుంది. 10mm డ్రైవర్స్ అయితే దీంట్లో ఉన్నాయి. సో తర్వాత మనకి డ్యూయల్ పేరింగ్ అయితే ఉంది. సో అట్ ఏ టైం మీరు 2 mobiles కానీ ల్యాప్టాప్ మొబైల్ కానీ ఇలాంటి వాటికైతే మీరు పేరింగ్ చేయొచ్చు. అప్ టు 30 hours బ్యాకప్ అయితే ఇచ్చేసారు. మనకి లో లేటెన్సీ కూడా ఫర్ ఎంటర్టైన్మెంట్ అయితే ఇచ్చేసారు. సో మన కింద ప్యాకేజ్ కంటెంట్ అయితే చూసుకుంటే RockerZ హెడ్సెట్ అయితే ఒకటి వస్తుందన్నారు. 2 pairs ఆఫ్ అడిషనల్ ఇయర్ మఫ్స్ వస్తున్నాయన్న, స్మాల్ అండ్ లార్జ్. తర్వాత వచ్చేసి మనకి టైప్ సి కేబుల్ అయితే ఒకటి వస్తుంది. వారంటీ కార్డు, మాన్యువల్ అండ్ కేటలాగ్ అయితే మనకి ఇచ్చేసారు. దీన్ని అయితే మనం బాక్స్ అయితే ఓపెన్ చేద్దాము. సో ఇప్పుడైతే మనం లేట్ చేయకుండా బాక్స్ని అయితే ఓపెన్ చేసేద్దాం. మనం బాక్స్ ఓపెనింగ్ అయితే ఇక్కడ ఇచ్చేసారు. సో ఇక్కడైతే మనం ఇలా అయితే ఓపెన్ చేసేద్దాం. లెట్స్ ఓపెన్. ఇక్కడే ఉంది ఇక్కడే ఉంది. ఎట్లా రావట్లా, చాలా గట్టిగా అయితే ఉంది. ఓకే, ఐ గాట్ ఇట్. వద్దు, కింద నుంచి తెద్దాం, పైనుంచి రావట్లేదు. చాలా స్టిచెస్ అయితే వేసున్నారు. ఈజీ వచ్చేసింది. అది వచ్చేసింది కింద నుంచి. వెరీ గుడ్. సో మనకైతే ఓపెన్ చేసిన తర్వాత లోపల బ్లాక్ కలర్ ప్లాస్టిక్ పేపర్ టైప్లో అయితే ఇచ్చేసారు. సో మనకైతే దీంట్లో అయితే
చాలా గట్టిగా అయితే ఉంది బయటికి రావడానికి కూడా. సో ఇదైతే మనం ఆల్రెడీ కన్ఫిగరేషన్ చూసాం. సో ఓవరాల్ ఇయర్ ఫోన్స్ అయితే ఇవి పక్కన పెట్టేద్దాము. దీంతోపాటు మనకైతే ఏమేమి వచ్చాయో చూద్దాం. సో మనకైతే సపరేట్ కవర్ ఇచ్చారు. కవర్లో వచ్చేసి మనకి వీళ్ళకి సంబంధించిన పేపర్ డాక్యుమెంట్స్. సో ఇక్కడ వచ్చేసి మనకి చెన్నై సూపర్ కింగ్స్ వచ్చేసి ప్లగ్ ఇన్ టు నిర్వహణ. ఇప్పుడు ఐపీఎల్ మ్యాచ్ గురించి అయితే వాళ్ళు జరుగుతుందాము. సో ఓవరాల్ ఇన్ఫర్మేషన్ వాళ్ళ కంపెనీస్ వాళ్ళ ఐటమ్స్ అయితే మొత్తం దీని మీద పేపర్ వర్క్ టైప్లో అయితే ఇచ్చేసారు. సో ఇది మనం పక్కన పెట్టేద్దాము. దీన్ని పక్కన పెట్టేసిన తర్వాత మనకు వచ్చేసి దీని గురించి మనకి పేపర్ వర్క్ ప్లస్ డీటెయిల్స్ అయితే ఉన్నాయి, ఎలా వర్క్ చేస్తుంది ఏంటంటే సపరేట్. ఇంతకుముందు ప్రీవియస్ బాక్స్లో అయితే మనకి ఓన్లీ ఈ రెండు అయితే వచ్చేసేవి. ఇప్పుడు సపరేట్గా ఇదైతే యాడ్ చేశారు ఐపీఎల్స్ గురించి. ఇది వచ్చేసి మనకి వారంటీ కార్డ్ అయితే ఇవ్వడం జరుగుతుంది. ఇప్పుడైతే మనకి స్పెషల్ ఇక్కడ క్యూఆర్ స్కానర్ అయితే ఇచ్చేసారు. దీంతో వారంటీ క్లెయిమ్స్ కాంటాక్ట్ ఫర్ అని చెప్పేసి ఇన్ఫర్మేషన్ అయితే ఇచ్చేసారు. సో ఇది మనం పక్కన పెట్టేద్దాం. సో తర్వాత మనకు వచ్చేసి టైప్ సి కేబుల్ అయితే దీంట్లో ఉంది. సో టైప్ సి కేబుల్ టు యూఎస్బి ఏ టు టైప్ సి కేబుల్ అయితే రెండు ఇక్కడ ఉన్నాయి మనకి. సో ఇక్కడైతే మీరు చూడండి. తర్వాత మనకి ఇయర్ మఫ్స్ అయితే ఇచ్చేసారు. మనకి స్మాల్ అండ్ లార్జ్ మీడియం అయితే వాటికి ఆటోమేటిక్గా వాటికి వచ్చేస్తుంది. సో ఇది తీసేద్దాము. సో మనకి ఇవైతే ఓవరాల్ బ్లూటూత్ హెడ్సెట్ అయితే నెక్ బ్యాండ్. సో సిలికాన్ ఇదైతే కంఫర్టబుల్గా మనకి ఎట్లయినా బెండ్ అవుతుంది. సో కంఫర్టబుల్ పాకెట్లో అయినా పెట్టేసుకొని వెళ్ళిపోవచ్చు. కంపల్గా ఇన్ హ్యాండ్లో అయితే మనకి సెట్ అయిపోతున్నాయి, ఇలా పెట్టేసుకొని వెళ్ళిపోవచ్చు. సో ఇదైతే మనకి బాగుంది, కంఫర్టబుల్ అని చెప్పుకోవచ్చు. ఎక్కడికైనా ట్రావెల్ చేసేటప్పుడు ఈజీగా క్యారీ అయితే చేయొచ్చు. సో మనకి ఇచ్చిన ఇక్కడ అయితే వచ్చేసి మనకి కేబుల్ మొత్తం సిలికాన్ ఇచ్చేసి ఓన్లీ ఇక్కడ వైర్స్ మాత్రమే మనకి ఎల్లో కలర్లో అయితే ఇచ్చేసాడు. సో మనకి వెనకాల మ్యాగ్నెటిక్ కూడా ఇచ్చారు. సో మ్యాగ్నెట్ ద్వారా అయితే చేసుకోవచ్చు. సో ఇక్కడైతే మ్యాగ్నెట్ అయితే ఓకే, ఇది స్టిఫ్గా అయితే ఈజీగా అయితే కనెక్ట్ అవుతుంది. సో మనకి ఇయర్ టిప్స్ అయితే ఇచ్చేసారు ఇక్కడ, ఎందుకంటే ఇవి మిస్ అవ్వకుండా ఇయర్స్లోంచి స్లిప్ అవ్వకుండా అయితే హ్యాంగ్ చేయడానికి అయితే ఇచ్చేసారు. సో మనకి నెక్స్ట్ వచ్చి చూసుకుంటే మనకి ఇక్కడంతా వైర్లు అయితే ఏం లేదు, జస్ట్ 2 అయితే ఇక్కడ ఇచ్చేసారు లాంగ్ టైపు. సో ఓవరాల్ దీంట్లో అయితే మనకి బ్యాటరీ ఉంటుంది. దీంట్లో వచ్చేసి కనెక్షన్స్ ఉంటుంది. సో ఇక్కడ వచ్చేసి మనకి లోగో అయితే వేసారు వాళ్ళు, బోట్ లోగో వేసి ఇది పవర్ బటన్. సో మనకి దీని నుంచి ఒక 5 సెకండ్స్ దాకా 3 to 5 సెకండ్స్ పట్టుకుంటే ఆన్ అవుతుంది, మళ్ళీ 3 to 5 సెకండ్స్ పట్టుకుంటే ఆఫ్ అవుతుంది. లోపల అయితే వాల్యూమ్ అప్ అండ్ డౌన్ అయితే ఇచ్చేసారు. సో మనకి ఇక్కడ క్లోజ్ చేసేసి టైప్ సి ఛార్జింగ్ పోర్ట్ అయితే ఇచ్చారు, టైప్ సి పోర్టు, అదొకటి చూసుకుందాం. తర్వాత మనకి మైక్ అయితే ఇక్కడ ఇచ్చేసారు. మనకి లైట్ అయితే ఇక్కడ ఉంది. సో మనకి మైక్ ఇన్నర్ మైక్ రెండు అవేనట్టుంది, అదేనా? సో మైక్ దీంట్లో అయితే ఏం లేదు, మొత్తం ఒకటే మైకు, ఒకటే ఎల్ఈడి లైట్ కూడా ఇదే వచ్చేసింది మనకి. ఇదైతే ఎవరి 4 సెకండ్స్కి లైట్ కూడా వెలుగుతూ ఉంటుంది. సో ఓవరాల్ ఇది. సో మనకి చాలా అడ్వాన్స్ అయితే కాదు. సో కొన్ని ఇలా ఇయర్ ఫోన్స్ అయితే ఇలా అటాచ్ చేస్తే మ్యూజిక్ పాస్ అవుతాయి, మళ్ళీ ఇలా ఓపెన్ చేస్తే ప్లే అవుతాయి, పవర్ సేవింగ్, బ్లూటూత్ డిస్కనెక్ట్ అవుతుంది, అట్లాంటివి అయితే ఏమి ఉండదు. జస్ట్ మ్యాగ్నెట్ కనెక్షన్కి అయితే ఇచ్చేస్తారు. సో బ్యాటరీ బ్యాకప్ ఉంది కాబట్టి ఈజీగా వాడతారు కాబట్టి అట్లాంటి సెటప్ అయితే వీళ్ళు ఏమీ అంతగా ఇవ్వలేదు. సో ఓవరాల్గా అయితే ఇదైతే వీటి పర్ఫార్మెన్స్ గురించి అయితే నేను మీకు సపరేట్గా రివ్యూ చెప్తాను. సో మన రివ్యూలో అయితే కలుద్దాం. ఓకే ఫ్రెండ్స్, ఇక్కడైతే మనకి 2 అయితే ఉన్నాయి. సో ఒకటైతే నా పర్సనల్, ఇది వేరే వాళ్ళు అయితే అడిగితే మాత్రం నేను బుక్ చేశాను. సో బుక్ చేసింది. సో నేనైతే రివ్యూ వెంటనే చేస్తున్నాను దీని గురించి, ఎందుకంటే ఆల్రెడీ దీంట్లో ఎక్స్పీరియన్స్ ఉంది కాబట్టి నాకు దీని గురించి చెప్తున్నాను. సో ఓవరాల్ దీని గురించి చూసుకుంటే మాత్రం నాకు బ్లూ ఎందుకంటే నా ఫేవరెట్ బ్లూ కాబట్టి నేను బ్లూ తెప్పించాను. ఇది వేరే వాళ్ళు అడిగితే మాత్రం ఇది తెప్పించాను. సో ఇది కూడా బాగలేదని చెప్పడానికి అయితే ఏం లేదు, కలరు ఫినిషింగ్ బ్లాక్ కటింగ్ మాత్రం ఎక్సలెంట్గా ఉంది. సో కంఫర్టబుల్గా అయితే స్టిచ్చింగ్ కూడా మనకి అతకపోవడం లాంటి అట్లా అయితే ఏం లేదు ఎక్కువగా. అలానే పాటు మనకి ఇయర్ కంఫర్టబుల్స్ కానీ చూసుకుంటే మాత్రం ఎక్సలెంట్గా ఉంది, ఫిట్ అయితే ఉంది. మనం ఎటువంటి అయితే లూజు స్లిప్ అయ్యే అవకాశం అయితే లేదు, ఎందుకంటే టిప్స్ ఉండటం వల్ల మనకి ఇన్ ఇయర్లో అయితే కరెక్ట్గా ఫిట్ అవుతుంది. ఆ ఫిట్ అవ్వడం వల్ల మనకి సింపుల్గా అయితే ఉంటుంది, పెయిన్ అని కూడా అనిపించట్లేదు, లైట్ వెయిట్ ఉన్నాయి, హెవీ అనిపించట్లేదు, మనకి పడ్స్ అయితే కరెక్ట్గా సెట్ అవుతున్నాయి. సో మన ఓవరాల్ కానీ మనం దీని గురించి కాల్ రిసెప్షన్స్ గురించి చూసుకుంటే మాత్రం కాల్ క్వాలిటీ అయితే ఎక్సలెంట్ సూపర్గా ఉందని చెప్తాను. సో మనం పబ్లిక్లో ఎయిర్లో బైక్ ట్రావెల్ చేసేటప్పుడు కాల్ మాట్లాడినా కానీ పక్కన వాళ్ళకి ఎక్కువగా నాయిస్ అయితే రావట్లేదు అని అయితే నేను అనుకున్నాను. సో దాని గురించి అయితే ఒక బెస్ట్ అని చెప్పుకుంటే, ఎందుకంటే క్యాన్సిలేషన్కి వాళ్ళు యాక్టివ్ నాయిస్ క్యాన్సిల్ ఇవ్వకపోయినా CVC క్యాన్సిలేషన్ అయితే ఇచ్చారు. దాని ద్వారా కొంతవరకు అయితే మనం ఎయిర్ని
నుంచి పక్క నుంచి వచ్చే నాయిస్ని అయితే మనం కొంచెం వరకు డిపెండ్ చేసి తీసి పక్కన పెట్టడానికి అయితే ఛాన్స్ ఉంది. సో దాని నెక్స్ట్ తర్వాత మనకు వచ్చేసి క్వాలిటీ సౌండ్ బాగుంది. రిసెప్షన్ బ్లూటూత్ ఆఫ్ అండ్ ఆన్ ఆఫ్ కానీ స్విచ్చింగ్ పెట్టిన ల్యాప్టాప్స్ కానీ ఏదైనా కానీ చాలా కంఫర్టబుల్గా ఫ్రీగా ఉంది. తర్వాత మనం చూసుకున్నట్టయితే మాత్రం ఇయర్ ఫోన్స్ సౌండ్ క్వాలిటీ చూసుకుంటే ట్రిపుల్స్ పెబుల్స్ కానీ అన్నీ ఎక్సలెంట్ సూపర్గా ఉన్నాయని చెప్తాను. ఓకే, దీని గురించి మనం సౌండ్ క్వాలిటీస్ చెక్ చేసుకుంటే మ్యూజిక్ కానీ దాని గురించి మాత్రం మ్యూజిక్ అయితే వింటున్నాను. బేస్ అయితే ఎక్కువగా ఉందని చెప్తాను. చాలా హై లెవెల్లో అయితే ఉంది. బేస్ మాత్రం ఎక్సలెంట్ ఎక్కువగా ఉంది. బేస్ మాత్రం మనం అంత బేస్ అయితే నాకైతే నచ్చలేదు. నేనైతే మీడియంలో 60 to 70% అయితే నేను యూజ్ చేస్తున్నాను. తర్వాత మనకి బీట్స్ కానీ చూసుకుంటే మాత్రం ఓవరాల్ బాగున్నాయని చెప్తాను. నేను బీట్స్ ట్రెబుల్స్కి వాటి రేటింగ్ మాత్రం నేను 4.5 అయితే ఇస్తాను. బేస్కి మాత్రం నేను 4 ఇస్తాను. నాకు హై ఉంది కాబట్టి నచ్చలేదు. హై ఉన్నా కానీ అంత ఓవర్గా అయితే మనకి అనిపిస్తుంది, అంతగా అనిపించట్లేదు. వాయిస్ కూడా మనం హై 100% పెట్టుకొని బేస్లు ఎక్కువలో వింటే మాత్రం మనకు వాయిస్ అనేది క్లియరెన్స్ అయితే లేదు వినడానికి. అంత మనకి మ్యూజిక్ ఎక్కువ వినపడుతుంది కానీ వాయిస్ వినిపించట్లేదు. మసగ్గా క్లియరెన్స్ కూడా లేదు. వాయిస్ 100% పెట్టుకుంటే మాత్రం అలాగని అయితే నాలెడ్జ్ చేయలేదు. కానీ మాత్రం డాల్బీ కానీ ఉన్నట్టయితే ఫోన్లో దయగానే ఆన్ చేసుకుంటే మాత్రం మీరు హై లెవెల్లో పెట్టుకున్నా కానీ ఎక్స్పీరియన్స్ అయితే చాలా సూపర్ అండ్ ఎక్సలెంట్గా ఉందని చెప్తాను. దీని గురించి పర్ఫార్మెన్స్ గురించి అయితే ఓవరాల్ ఇయర్ ఫిట్స్ ఎక్సలెంట్, సౌండ్ క్వాలిటీ, రిసెప్షన్స్ కానీ ఏదైనా కానీ బీట్స్ ట్రెబుల్స్ మొత్తం. సో బేస్ లవర్స్కి ఇది కూడా మాత్రం సో నేనైతే బేస్ లవర్స్కి మాత్రమే ఇదైతే ప్రిఫర్ చేస్తాను. నార్మల్ మ్యూజిక్ లవర్స్కి అయితే మాత్రం ఇది ప్రిఫర్ చేయను. నేను అయితే ఒప్పో కానీ OnePlus అయితే కానీ ఇవైతే నేను మీకు చేసేస్తాను రిఫర్ మాత్రం. సో మీకు కానీ ఇవి కొనుక్కోవాలనుకుంటే మాత్రం లింక్ మాత్రం డిస్క్రిప్షన్లో ఇస్తాను. నా డిస్క్రిప్షన్లో లింక్ ద్వారా మీరు బై చేయవచ్చు. అలానే దీని గురించి మాత్రం మీకు రివ్యూ అయితే ఇచ్చేసాను. సో మీకు నచ్చినట్లయితే మాత్రం దీన్ని రివ్యూ చూస్తున్నారు కాబట్టి ఓవరాల్ మీరు ఇన్ఫెక్షన్ అయితే చూడొచ్చు. మీకు మ్యూజిక్ ద్వారా అయితే నేను చెప్తాను. సో మీకు మ్యూజిక్ వినిపిస్తే నాకు మాత్రం కాపీ రైట్స్ క్లెయిమ్ అయితే. సో నేనైతే ఎక్కువగా మీకు మ్యూజిక్ అయితే వినిపించలేను. సో అందుకోసం అయితే నేను మ్యూజిక్ అయితే మీకు వినిపించట్లేదు. సో ఓవరాల్ నేనైతే చెప్పిన రివ్యూ అయితే అది వీటి మీద. సో థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో.